তুমি কার পুষা পাখি, কাজল ভরো আঁখি, কার পুষা পাখি, কাজল ভরো আঁখি, রক্ত জবার মতো তোমার মুখ, আমারে কান্দাইয়া পাও কি সুখ। আমার হৃদয় পিঞ্জিরার পুষা পাখি রে, আমারে কান্দাইয়া পাও কি সুখ। তুমি কার পুষা পাখি, কাজল ভরো আঁখি, কার পুষা পাখি, কাজল ভরো আঁখি, রক্ত জবার মতো তোমার মুখ, আমারে কান্দাইয়া পাও কি সুখ। স্কেল হাই করো রে, ফুরুতা। ইতা জুয়ান ফুয়াইন খাইয়া আইছইন তো টানাইয়া নানি। আর বন্দে মাতরম। আসলে কথা অইছে মানে শুটিংর সময় বুঝছইন না নি, এক জাগা থাকি আরেক জাগাত যাইয়ার এনজয় মোমেন্ট আর কি। এর লাগি কইলাম একটু আপনারার লগে শেয়ার করি, মাইন্ড করবা না কেউ, কারণ সব ফ্রি মাইন্ডর মানুষ আমরার ইকানো, এর লাগি আপনারা অন্য কিছু মনোভাব নিবা না। আর জীবনর পয়লা আমরা বউত দূরই আইয়া শুটিং করি। ও দেখরায় আমরা ই বেটি আটতে আটতে পাও শেষ। আর আমার পেট, ও বাজাও, পেট হদুই আর হকলে পেটর প্রশংসা করো যেন, এর লাগি পেট দেখাইয়ার। আর মাত অইলো গিয়া আমরা ইতা বউত দুর্দান্ত একটা এরিয়াত আমরা শুটিং করি, এই দেখতায় পাররা ইতা একবারে একদম পৃথিবীর আলাদা একটা লেভেল জাগাত আইয়া পড়ি। পৃথিবী আলাদা একটা লেভেল। আমরা এলিয়ান, এই, আমরা দিদি কিছু কইছে। দিদি, আমরার গ্রাম্য এরিয়াটা কেমন লাগলো কও চাইন? সুন্দর প্রাকৃতিক দৃশ্য। আর বাতাসটা? বাতাসটা মনোরম। বেতালা, বেতালা। আসলে ঘরর ফ্যানর, এসির বাতাসর চাইতেও উন্নত মানর বাতাস, কারণ প্রাকৃতিক বাতাস। ধানর সম্পর্কে কিচ্ছু মাত অইলো গিয়া কিতা জানো নি? কিচ্ছু নাই। ও, তানর ব্রেকআপ অই গেছে আর কি। ও, এর লাগি একটু তাইন মনমুগ্ধ অইয়া আর কি। ডিপ্রেশন আছইন, ডিপ্রেশন আছইন। না, না, মনমুগ্ধ। আর আমরার বুড়া বেটা আবার সাজাইছি না, এর লাগি ভিডিওত আবার বুড়া বেটা দেখরা না, বুড়া সাজাইলে মোটামুটি আমরা দেখাইবার চেষ্টা করমু। ও ভিডিওর লাস্টে আইবা, লাস্টে, ব্লগর লাস্টে আইবা বুড়া। ওই, তো ইকানো শেষ পর্যন্ত আরো গান দিতে আনি। হইলাম তোর কারণ। বদলাম। टाकू भाई, सुहाग से करो स्वागत। আর আমরা অইলা গি শ্যাম ভাই, হ্যাঁ, তাইন তাইন 6টায় আওয়ার কথা কইয়া, আমারে ধর্মনগর পাঠাইয়া, তাইন তাইন আইছইন এখন 7:30টার বাদে। আমি ফজর নামাজ পড়িয়া তিরিমিরি ঘুম লাগি গেছে, আর ঘুমাই গেছি, উঠিয়া দেখি বাজে 7টা বাজে, আর ঘুম লাগবো, ফজর নামাজ পড়িলে আরামর ঘুম লাগে। হ্যাঁ, তো যাই হোক, মোটামুটি ইতা খুব সকাল গিয়া লইয়া আইছি, এখন কিন্তু 7:30টা বাজে সকাল, কিন্তু আমি 6টায় ডিউটি আমার জয়েন অইছে। আর ও অইলা গি আমরার টাকু ভাই। এখন আমরার মাসুক ভাই কুনতা কইবা, কইলাও কেমন সকাল সকাল ভালা লাগে? আসসালামু আলাইকুম। কথা অইছে কি, সকাল সকাল কাজ করার মজাটাও অইলো গি আলাদা। আর আরো তো কথা অইছে যে দেরিটা অইছে, দেরিটা কিন্তু আমরার শামসে করছইন। তাইন দেরি করইন ডেইলি, ডেইলি। ও তার লাগি, তান কারণে আইজ আমার দেরি অইছে কিন্তু। গুলি করে মারবো। খোদার কসম ওরকম আমি দেরি করে তুই করতে। না, না। খোদার কসম কর। না, আসলে হে দেরিতে বার অইছে আর কি, ঠিক আছে, কিন্তু আমিও মানে তার দেরি করা দেখি, না, তার দেরি করা দেখি আমিও নিজেও দেরি করছি আর কি। আর যাই হোক, আই গেছি ইনশাআল্লাহ। এখন শুটিং প্লেসও। আমরার হিরোইন বেরিয়ে আসুন। আমরার model already I গেছইন গিয়া, কারণ প্রায় 15 কিলোমিটার, 15 কিলোমিটার জাগা অন থাকি আই গেছইন সকাল সকাল, বুঝরানি? আই গেছইন নি না, আমি গিয়া আনছি। ও তো এক কথা, ও মানে এক কথা, ও তাইন কিন্তু রান ডবল করছইন। তানর গতিও যাইরা তো, কারণ 15 15 30 কিলোমিটার রান করিয়া আইছইন তাইন। তো মোটামুটি আজকের লাগিয়া অনো বুম দিলাই, হ্যাঁ, বুম। এই দেখো, এখানে লাইন দিয়ে বসে। দেখো, প্রফেশনালি। ছায়ার সন্ধান আমরা প্রায় 6 কিলোমিটার হেঁটে পেয়েছি। এই মাসুক ভাই, কিছু বলবেন? তানরে একটা লাগাই দিমু রে। আসলে বলার মতো তেমন কিচ্ছু নাই, একদম পানি পানি অই গেছি। আপনারা দেখরা মানে গামিয়া আর কি। ও বাইঙ্গন মিয়া, তোমার ছাত্তি নেও রে বা, ছাত্তি নেও। প্রায় 2 কিলোমিটার, কম বেশ 1 কিলোমিটার ধারো আর কি। না, না, ও থুড়া কম আর কি, ও আপনার 2 কিলোমিটার। থুড়া কম, থুড়া বেশি অইলে কতখান অইবো? আর আইজকু আটি আটি কিলা লাগের কও চাই? ও, আটিয়া অনুভূতিটা কউক্কা, কেমন কিতা অয়? ভালা লাগে। খুব ভালা লাগে। মানে হেরান লাগছে যে, ওটার লাগি খুব ভালা লাগে। কিন্তু আসলে একটা মজার জাগাত আইছি, খুব দুর্দান্ত মজার বাতাস দের, কিন্তু বাতাস যেটা আর কি, প্রাকৃতিক বাতাস, বুঝরা তো, গাত লাগে। নদীর বাতাস। Outstanding, mind blowing, fantastic. প্রাকৃতিক ফ্যানর বাতাস। ওই, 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 ওই। ফ্যানর বাতাস। এখন মাত অইল গিয়া, কোন জাগা আইয়া বাতাস খাইবা? ইখান জুলাই বাসা ফুলর স্কুল, ও, ফুলর ধারো। মস্ত জাগাটা লাগে না? বড়িয়া চা, বড়িয়া চা। ড্রোন অইলে ভাই, ও ভাই উড়াই দিলাম। এখানে আবার মানে ছোটখাটো একটা ইয়ে আছে আর কি, নালা, মানে নদী না, নদী না, এটা নদী বলা যায় না। This is a গাং, গাং। Yeah, absolutely, this is a গাং। আপনারা যদি মাছ মারতে চান, এখানে ট্রলার নিয়ে এসে, জাল নিয়ে এসে, জাকি জাল নিয়ে এখানে মাছ মারতে পারবেন। এটা বড় একটা নদী। নাই, বড় নদী নাই আর কি। হয়, অবশ্যই। তো আমরা আজকে একটা খুব ইন্টারেস্টিং ভিডিও শুটিংও আছি, যে ভিডিওটা আপনারা রিকোয়েস্ট করছইন যে টাকুভাইর ফুড়ির বিয়া ভঙ্গ, ওটার সেকেন্ড পার্ট। এই পার্টও দেখবা আপনারা, অলরেডি বিয়া অইযিবো টাকুভাইর ফুড়ির। তবে টাকুভাইর ফুড়ির বিয়া দিলেই আর ও, কিন্তু মাত আরেকখান আছে। কইতাম না ইখান, কিন্তু কার লগে অইবো? আগে যারা আছলা জামাই অকল, এরা একজনেও পাইছইন না কিন্তু। বেড়া আছে, আপনারা দেখবা। ওই, আর টাকুভাইর ফুড়ি বুঝাইরা তো, ওই যে মানষে কয় বিয়ার বছর চিয়া দিবা বারবার। তান কিন্তু এখন বিয়ার বছর, বুঝছইন না নি? তো আপনারা দেখবা। 18 ফুরি গেছে টাকুভাইর ফুড়ির কিন্তু এখন। আবার ফুরবে, আবার ফুরছে না? ও মাই রে। ও, আইজ ফুরবো, আইজ ফুরবো। আইজ ফুরি দিব। না, কিন্তু টাকুভাই কইছইন যে 18-র আগে দিতা না, ইখান ওয়াদা পাক্কা। পাক্কা। ও, ঠিক আছে। তো আজকে এই পর্যন্ত। ততক্ষণ ভালো।